మై ఛానల్ మీ పల్లవి వ్లాగ్స్ అందరూ ఎలా ఉన్నారండి నేనైతే చాలా బాగున్నాను ఈ రోజు వచ్చేసి నేను మీషోలో తీసుకున్న రెడీమేడ్ బ్లౌజెస్ రివ్యూస్ చేద్దామని ఈ వీడియో చేస్తున్నానండి అంతకంటే ముందు ఎవరైతే నా ఛానల్ ని కొత్తగా చూస్తున్నారో ప్లీజ్ లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి అండ్ లేటెస్ట్ అప్డేట్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ ని క్లిక్ చేయండి నేను తీసుకున్న ఫస్ట్ బ్లౌజ్ వచ్చేసి పింక్ కలర్ లో ఉందండి ఈ బ్లౌజ్ వచ్చేసి యాస్టీస్ మగ్గం వర్క్ బ్లౌజ్ లాగానే ఉంటుంది पिंक कलर रा सिल्क क्लॉथ इच्छारंडी रा सिल्क पैना इला कासु वर्क इच्छारु नेनु दग्गरगा पेट्टी चूपिस्तुन्नानु चूडंडी मनम ई वर्क गनुक मनम वेंचुकोवाली अनुकुंटे 2 to 3000 अवुतुंदंडी सेम हास्टीस मग्गम वर्क एला उंटुंदो अलाने लुक उंदंडी अंड वेनक साइड इला वच्चिंदंडी चूडंडी फर्स्ट वर्क वच्चेसी इला वर्क इच्छारंडी जर्री तो वर्क इच्छारु अंड दन किंद वच्चेसी कासु इच्चारंडी चाला बागुंदी डिजाइन अयिते अंड हैंड पापर्स फुल स्लीव्स इच्चारु फुल स्लीव्स इच्ची जरी तो वर्क इच्चारंडी इला जरी तो वर्क इच्ची इला चूडंडी वर्क वच्चेसी इला बॉल्स तो इच्चारु अंड इला चेक्स पैटर्न इच्चारु अंड किंद वच्चेसी कासु इच्चारंडी ओवरऑल किंद वच्चेसी कासु इच्चारु अंड फ्रंट वच्चेसी इला राउंड नेक इच्चारु राउंड नेक इच्चेसी दीनिकि कूडा कासु इच्चेसारंडी इक्कड चूडोच्चु मीरु इला कासु इच्चेसारु अंड ईवन अक्कडक्कड फ्लास पैटर्न इच्चारंडी इला मीकु दग्गरगा पेट्टी चूपिस्तानु चूडंडी ओकसारी फैब्रिक कूडा चाला बागुंदंडी फैब्रिक वच्चेसी रा सिल्क अंडी दींट्लो चाला कलर्स अवेलेबल उन्नायि अंड दी स्टिचिंग के कावाली मन की 500 रूपी स्टिचिंग के अवुतुंदी बट ई ब्लौज कास्ट वच्चेसी 450 रूपी वच्चिंदंडी चाला बागुंदी क्वालिटी वच्चेसी अंड वेनक साइड डोरी कूडा इच्चारंडी इला चूडोच्चु इला डोरी कूडा इच्चारु अंड फ्रंट वच्चेसी प्रिंसेस कट इच्चेसारंडी अंड नेनु तीसुकुन्न नेक्स्ट ब्लौज वच्चेसी रेड कलर लो उंदंडी अंड ई ब्लौज वच्चेसी मिरर वर्क ब्लौज अंडी चाला बागुंदी फैब्रिक वच्चेसी रा सिल्क इच्चारु ओवरऑल ब्लौज अंता इलाने मिरर वर्क तो इच्चारंडी चूडंडी चाला बागुंदी वर्क अयिते अंड स्लीव्स वच्चेसी शॉर्ट स्लीव्स इच्चारंडी इला स्लीव्स की एम वर्क रालेदंडी प्लेन गा वच्चिंदी अंड नेक वच्चेसी इला इच्चारंडी नेक अंड बैक साइड वच्चेसी इला वच्चिंदी हुक्स पैटर्न इच्चारु बैक साइड अंड नेक वच्चेसी इला इच्चारु स्टार नेक डीप गा इच्चारंडी नेक कूडा अंड दींट्लो कूडा चाला कलर्स अवेलेबल उन्नायंडी अंड दीनिकि कूडा डोरी इच्चारु इला चूडोच्चु मीरु डोरी इच्चारु अंड ई फैब्रिक वच्चेसी चाला बागुंदंडी इवन लोपल कूडा इला लाइनिंग क्लॉथ तो स्टिच चेसी इच्चारु अंड ई ఈ బ్లౌజ్ కాస్ట్ వచ్చేసి 350 రూపాయస్ కే వచ్చిందండి అండ్ ఈ బ్లౌజ్ వచ్చేసి 350 రూపాయస్ కే వచ్చిందండి అండ్ ఈ బ్లౌజ్ కనుక మనము ప్లేన్ సారీస్ కి అలా పేర్ అప్ చేసుకుంటే చాలా బాగుంటుందండి అండ్ దీంట్లో కూడా నంబర్ ఆఫ్ కలర్స్ అవైలబుల్ ఉన్నాయి మీకు ఎవరికైనా నచ్చినట్లయితే నేను కోడ్స్ వచ్చేసి డిస్క్రిప్షన్ బాక్స్ లో ఇస్తాను తప్పకుండా ట్రై చేయండి అండ్ నేను తీసుకున్న నెక్స్ట్ బ్లౌజ్ వచ్చేసి గోల్డ్ కలర్ లో అండి అండ్ ఈ బ్లౌజ్ వచ్చేసి ఇలా ఉంది చూడొచ్చు इला लाइन्स पैटर्न डिजाइन वच्चिंदंडी ब्लौज वच्चेसी चाला बागुंदी ब्लौज अंड ब्लौज डिजाइन वच्चेसी जेरी वर्क तो उंदंडी लाइन्स पैटर्न इच्चारु अंड इला चमकी तो वच्चिंदंडी लाइन्स चाला बागुंदी ब्लौज वच्चेसी अंड फ्रंट पार्ट वच्चेसी इला इच्चारंडी प्रिंसेस कट तो इच्चारु ब्लौज मोत्तमु अंड ई ब्लौज स्लीव्स वच्चेसी इला शॉर्ट स्लीव्स इच्चारु अंड बैक साइड वच्चेसी इला वच्चिंदंडी डीप नेक वच्चेसी राउंड सर्किल पैटर्न लो इच्चारु चूडोच्चु मीरु अंड इक्कड पैन वच्चेसी डोरी इच्चारंडी अंड लोपल लाइनिंग तो इला स्टिच चेसी इच्चारु अंड फ्रंट वच्चेसी राउंड नेक इच्चारंडी ई फैब्रिक कूडा चाला बागुंदंडी अंड दीन कॉस्ट वच्चेसी 350 रूपीस मात्रमे अंडी अंड दींट्लो कूडा चाला कलर्स अवेलेबल उन्नायि अंड अंड ई ब्लौजेस मनम प्लेन सारीस की अला पेर अप चेसुकुंटे बागुंटुंदंडी अंड ईवन गोल्ड कलर ब्लौज देनिकैना बागुंटुंदंडी मनम रेड कानी लाइट कलर्स वेटिकैना बागाने उंटुंदंडी गोल्ड कलर ब्लौज
తప్పకుండా ట్రై చేయండి. ఎవరికైనా నచ్చినట్లయితే ఈ బ్లౌజ్ తప్పకుండా ట్రై చేయండి. అండ్ నేను తీసుకున్న నెక్స్ట్ బ్లౌజ్ వచ్చేసి బ్లాక్ కలర్లో ఉందండి. ఈ బ్లౌజ్ అయితే చాలా బాగుందండి. లైక్ మీకు కనిపిస్తుంది అనుకుంటా వీడియోలో కూడా షైనింగ్గా ఉంది చాలా బ్లౌజ్. ఈ బ్లౌజ్ నెక్ వచ్చేసి ఇలా స్టార్ నెక్ వచ్చిందండి. అండ్ వెనకాల వచ్చేసి ఇలా డీప్ నెక్ ఇచ్చారు. అండ్ ఇలా ఉక్స్ ఇచ్చేసారండి. అండ్ ఇలా డోరీ కూడా ఇచ్చారండి. చాలా బాగుంది బ్లౌజ్. ఈ బ్లౌజ్ కాస్ట్ వచ్చేసి కూడా 350 రూపీసే అండి. ఇందాక తీసుకున్న బ్లౌజ్ సేమ్ ప్యాటర్న్ బట్ స్లైట్ డిఫరెన్స్ అనమాట. నెక్ మాత్రమే డిఫరెన్స్ ఉందండి. అండ్ ఫ్రంట్ పార్ట్ వచ్చేసి ఇలా ప్రిన్సెస్ కట్ ఇచ్చి స్టిచ్చింగ్ చేయించారండి. ఫ్యాబ్రిక్ కూడా చాలా బాగుందండి. అండ్ ఈ బ్లౌజ్ కాస్ట్ ఆల్సో 350 రూపీస్. అండ్ నేను తీసుకున్న నెక్స్ట్ బ్లౌజ్ వచ్చేసి ఈ బ్లౌజ్ అండి. మిర్రర్ వర్క్ బ్లౌజ్ చాలా బాగుందండి ఇది. అండ్ ఇది ఈ బ్లౌజ్కి వచ్చేసి మిర్రర్ వర్క్స్ సర్కిల్స్ అండ్ డైమండ్ షేప్ మిర్రర్స్ వచ్చేసి ఇలా వచ్చాయండి. మొత్తం ఓవరాల్ బ్లౌజ్ అంతా మీకు దగ్గరగా పెట్టి చూపిస్తున్నాను, మీకు అర్థమవుతుంది అనుకుంటా. అండ్ ఈవెన్ జెర్రీ వర్క్తో కూడా ఇచ్చారండి వర్క్. ఫ్లాస్ ప్యాటర్న్ ఇచ్చారు. అండ్ నెక్ వచ్చేసి ఇలా ఇచ్చారు నెక్. అండ్ స్లీవ్స్ వచ్చేసి ఇలా షార్ట్ స్లీవ్స్ ఇచ్చారండి. అండ్ బ్యాక్ సైడ్ వచ్చేసి ఓవరాల్ వర్క్ రాకుండా జస్ట్ సింపుల్ 2 లైన్స్ ఇలా క్రాస్ స్లాంటింగ్ లైన్స్లో ఇలా వచ్చాయి చూడండి. 2 స్లాంటింగ్ లైన్స్ ఇలా ఇచ్చారు. అండ్ కింద వచ్చేసి స్టాండింగ్ లైన్ ఇలా స్ట్రేట్ లైన్స్ ఇచ్చారు. అండ్ ఈవెన్ ఇక్కడ బటన్స్ ఇచ్చేసారు. అండ్ డోరీ ఇచ్చేసారండి. అండ్ బ్లౌజ్ ఫ్యాబ్రిక్ వచ్చేసి రా సిల్క్ అండి, చాలా బాగుంది. అండ్ ఈ ఫ్యాబ్రిక్ వచ్చేసి మనకి బయట కొంటేనే 200 రూపీస్ మీటర్ అలా పడుతుంది, బట్ మనకి 300 రూపీస్కే ఈ మిర్రర్ వర్క్ విత్ స్టిచ్చింగ్ బ్లౌజ్ రావడం అంటే ఇట్స్ వర్త్ అనే చెప్పొచ్చండి. చాలా బాగుంది. అండ్ ప్లెయిన్ శారీకి ఎలా పేరప్ చేసుకుంటే సూపర్గా ఉంటుందండి. అండ్ ఈ బ్లౌజ్ నైట్ కనుక వేర్ చేస్తే ఇంకా చాలా బాగుంటుంది. అండ్ ఈ బ్లౌజ్లో చాలా కలర్స్ అవైలబుల్ ఉన్నాయండి. అండ్ నేను తీసుకున్న నెక్స్ట్ బ్లౌజ్ వచ్చేసి సేమ్ బ్లౌజ్ అండి, బట్ కలర్ మాత్రమే డిఫరెంట్. చూడొచ్చు మీరు వైట్ కలర్లో తీసుకున్నాను. అండ్ దీంట్లో వర్క్ వచ్చేసి మిర్రర్తో వచ్చిందండి. అండ్ జెర్రీతో వచ్చింది. సర్కిల్ ప్యాటర్న్, రియల్ మిర్రర్స్ అండి ఇవి, ప్లాస్టిక్కి కాదు, రియల్ మిర్రర్స్. సర్కిల్స్ అండ్ డైమండ్ షేప్స్లో మిర్రర్స్ స్టిక్ చేసి ఉంది ఫ్యాబ్రిక్ మొత్తము. అండ్ స్లీవ్స్ వచ్చేసి షార్ట్ ఉంది. అండ్ లోపల వచ్చేసి లైనింగ్తో ఇట్లా స్టిచ్ చేశారండి, చాలా బాగుంది ఫ్యాబ్రిక్. అండ్ ఈవెన్ మిర్రర్స్తో పాటు అండ్ జెర్రీ వర్క్ కూడా ఇచ్చారండి, చాలా బాగుంది బ్లౌజ్ అయితే. అండ్ వెనకాల వచ్చేసి ఇలా డీప్ నెక్ ఇచ్చి బటన్స్ ఇచ్చారండి కింద. అండ్ డోరీ కూడా ఇచ్చారు ఇలా. అండ్ నెక్స్ట్ బ్లౌజ్ వచ్చేసి బ్లూ కలర్లో ఉందండి. అండ్ ఈ బ్లౌజ్ కూడా సేమ్ నేను ఇందాక చూపించిన ప్యాటర్నే, బట్ కలర్ మాత్రమే డిఫరెంట్. మీకు షైనింగ్గా కనిపిస్తుంది అనుకుంటా చూడండి. బ్లౌజ్ మాత్రం చాలా బాగుందండి. మెటీరియల్ కూడా స్మూత్గా ఉంది అండ్ షైనింగ్ కూడా ఉందండి. అండ్ స్లీవ్స్ వచ్చేసి షార్ట్ ఇచ్చారు ఇది. అండ్ నెక్ వచ్చేసి వెనకాల ఇలా డీప్గా ఇచ్చేసి బటన్స్ ఇచ్చేసారండి. అండ్ ఇది వచ్చేసి ఈ బ్లౌజ్ వచ్చేసి లైట్ బ్లూ శారీ కానీ అలా పేరప్ చేసుకుంటే చాలా బాగుంటుందండి ఈ కలరు. అండ్ దీనికి కూడా ప్రిన్సెస్ కట్ ఇచ్చేసారండి ఇలా. అండ్ మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ లేటెస్ట్ అప్డేట్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.